హాయ్ ఫ్రెండ్స్, నేను ఈరోజు మీకు ఉప్మా రవ్వతో కేసరి ఎలా చేయాలో చూపించబోతున్నా. అంటే అందరికీ తెలుసు అనుకోండి ఎలా చేయాలో. కొంతమంది బ్యాచిలర్స్కి ఇది రూమ్లో ఎలా చేసుకోవాలో తెలియదు అనమాట. సో ఎలా చేయాలో నేను అందరు బ్యాచిలర్స్ రూమ్స్లో స్టవ్ ఉండదు కాబట్టి చాలా మంది కుక్కర్ మీదనే చేసుకుంటారు. సో ఒక ఎంటీ ఇది ఇట్లా పెట్టేసుకున్నా. సో తర్వాత స్విచ్ ఆన్ చేసేస్తే సో దీని మీద ప్రెజర్ ఉంటే కింద కన్నాం కదా, ప్రెజర్ ఉంటేనే కింద కావుతుంది. సో సేఫ్టీగా దీన్ని ఇట్లా పెట్టేసుకున్నా. సో ఇది కొంచెం వేడెక్కిన తర్వాత దీంట్లో కొంచెం ఆయిల్ అప్లై చేయాలి. ఇది ఇప్పుడే వేడెక్కింది. సో ఇప్పుడు వేడెక్కింది కాబట్టి దీంట్లో నేను కొంచెం ఆయిల్ అప్లై చేస్తున్నాను. ఆయిల్ అంటుందంటే మనం ఎంతవరకు అయితే అంటే ఆ రవ్వ ఉంటుంది కదా, ఆ రవ్వని ఇందులో వేయించుకోవాలన్నమాట ఫస్ట్ ఆఫ్ ఆల్. సో నేను కొంచెం ఆయిల్ అప్లై చేసిన. సో ఈ ఆయిల్ కొద్దిసేపు హీట్ ఎక్కాలన్నమాట. సో నా ఫోన్లో కూడా ఎక్కువ స్టోరేజ్ లేదు. సో హీట్ ఎక్కిన తర్వాత మళ్ళీ కొంచెం వేడెక్కింది. సో దీంట్లోకి మనం బొంబాయి రవ్వ అంటాము దీన్ని. సో ఒక కప్పు బొంబాయి రవ్వ వేసుకుంటున్నాను. ఇదే కాదు ఇంకొంచెం వేసుకుంటాను. అంటే నేను ఒక్కనే ఉన్నా, కెమెరా పట్టుకోవడానికి కూడా ఎవరు లేరు. సో అర్థం చేసుకోండి బ్యాచిలర్స్ రూమ్ ఎట్లా ఉంటాయో తెలుసు కదా. చూడండి ఫ్రెండ్స్, యాక్చువల్గా అయితే నేను ఒక్క కప్పే చేద్దాం అనుకున్నాను. మా ఫ్రెండ్ ఏమన్నంటే ఏం కాదు మామ, మిగిలితే రేపు మార్నింగ్ కూడా తిన్నాం అన్నాడు. సో ఆ ఉద్దేశంతో నేను ఇప్పుడు 2 కప్పులు హల్వా ఈసారితో చేయడం, అదే ఉప్మా రవ్వతో చేయడం జరుగుతుంది. సో ఇక్కడ చూసినట్టయితే ఇంకొక అతను ఇక్కడ మనకి ఇట్లా తురుముకోవాలన్నమాట. ఇదేంటి బెల్లం ఉంటుంది కదా, ఇది 1/2 కిలో గడ్డని మామిడి ఇట్లా తురుముతుంటే ఇలా మెత్త తురుముకొని తర్వాత దాన్ని కొంచెం అందులో వేసిన తర్వాత కరుగుతుంది కదా. కరిగిన తర్వాత చెప్తా ఇప్పుడు ఎందుకు మొత్తం నేను మంచిగా ఎక్స్ప్లెయిన్ చేస్తా, చూపించుకుంటాను. ఫ్రెండ్స్ చూస్తున్నారు కదా, దీన్ని ఇట్లా తిప్పుకోవాలన్నమాట. అంటే ఎక్కువసేపు ఇలా ఉంచామంటే ఇది మాడిపోయే అవకాశం కూడా ఉంది. సో ఇలా తిప్పుతూ ఉండండి. ఇది కొంచెం లైట్ గా, మరీ ఎక్కువ కూడా అవసరం. ఫ్రెండ్స్ నేను ఎలా అంటే టేస్టీ ఫుడ్ ని చేసి అప్లోడ్ చేస్తూ ఉంటా. సో వాటిని మిస్ అవ్వకుండా చూడాలంటే మీరు రవితేజ నాయని ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. సో ఎవ్రీ వీక్ ఒక మంచి వంటకాలతో నేను మీ ముందుకు వస్తూ ఉంటా. అంటే స్టార్టింగ్ కాబట్టి నా దగ్గర కెమెరాస్ లైటింగ్ ఏం లేదు. సో కెమెరా ఇట్లా ఉంటుంది, లైటింగ్ కూడా అంతగా లేదనుకోండి. మనకి క్లారిటీ కన్నా కంటెంట్ ముఖ్యం కదా. సో మనకి ఎలా ఉంటాయని చెప్పండి, టేస్ట్ బాగుంటే చాలు. సో ఆ ఉద్దేశంతో నేను అలా చేయడం జరుగుతుంది. సో మీరు కూడా ట్రై చేయండి, ఏదో సరదాకైనా. దీనివల్ల మనకి ఏముంది చెప్పండి, ఒక 10 రూపాయలు రవ్వ వస్తుంది, 10 రూపాయలు 17 రూపాయలు అంట ఇది బెల్లం 1/2 కిలో. సో అదొకటి కొనుక్కోండి. ఎట్లా మనకు కుక్కర్ ఉంటుంది, ఆయిల్ ఎట్లా రూమ్లోనే ఉంటుంది కాబట్టి సో ఇలా చేసుకొని చాలా ఈజీ. పాల ప్యాకెట్ ఒకటి 23 రూపీస్. మరి మీ బజార్లో ఎంత ఉంటుందో తెలియదు మనకి. ఆంటీ అయితే 23 రూపీస్ తీసుకుంది పెద్ద పాల ప్యాకెట్. న్యాచురల్ మిల్క్ వాడితే ఇంకా చాలా మంచిది, హెల్త్కి కూడా చాలా మంచిది. సో ట్రై చేయండి. మామూలుగా ప్లేట్లో తీసుకుంటున్నా. ఓకే, నెక్స్ట్ ఏంటంటే ఒకటి ఇందులో ఇదిరా ఆఫ్టర్ ఫ్రై చేసిన తర్వాత మనం ఇలా చూసుకోవాలండి. ఇది చాలా వైట్ గా కనిపిస్తుంది. నెక్స్ట్ ఏంటంటే ఇదే ప్యాన్ లో కొంచెం మనం పాలు కూడా పోసుకున్నాం. మనకి పాలు అంటే మన ఇష్టం అండి. ఏంటంటే మనం ఎక్కువ పాలు తాగాలనుకుంటే ఎక్కువ పోసుకోవచ్చు, తక్కువ కావాలంటే తక్కువ పోసుకోవచ్చు అనమాట. పాలు ఎక్కువ పోసుకుంటే కొంచెం టేస్ట్ కూడా చాలా బాగుంటుంది. సో ఇది సంగతి అనమాట. ఈ పాలు కొంచెం వేడెక్కిన తర్వాత కొంచెం వాటర్ కూడా అప్లై చేసుకున్నాం. సో ఈ పాలు హీట్ ఎక్కిన తర్వాత ఏం చేయాలనేది ఈ పాలు హీట్ ఎక్కడానికి కొంచెం టైం పడుతుంది. సో 1 మినిట్ వెయిట్ చేద్దాం. ఫ్రెండ్స్ పాలు వేడెక్కున్నాయి. సో స్టార్టింగ్ లో నేను ఆయిల్ పోతాను కదా, చాలా మంది అనుకుని ఉంటారు సో ఇది హ్యాపీ ఫీజ్ కాదండి. ఏంటంటే మన బ్యాచిలర్స్ ఏంటంటే ఇక్కడ ఉండవు కదా. సో ఆయిల్ ప్యాకెట్ తెచ్చుకొని మేము ఇందులో పోసుకోవడం జరిగింది అనమాట. సో ఇందులో ఉంది ఆయిలే. మీరు కంగారు మాకు హ్యాపీ ఫీల్ ఏంట్రా చేస్తారని చెప్పుకుంటే హ్యాపీ ఫీజ్ పోసిందని తిప్పుకోకండి. సో పాలు వేడెక్కేసాయి అనమాట. సో పాలలో మనం ఇందాక తురిమాం కదా, సో ఆ తురిమిన బెల్లాన్ని వేసేసుకున్నాం. సో ఫ్రెండ్స్ మనకి ఎక్కువ బడ్జెట్ లేదన్నమాట, అందుకని లైటింగ్ కానీ కెమెరా యాంగిల్ కానీ ఇలా ఉంది. సో మీరు కనుక మంచిగా సబ్స్క్రైబ్ చేసి మా వీడియోలు చూస్తూ ఉండి లైక్ కొడతా ఉంటే మాకు కొంచెం డబ్బులు వస్తాయి. మేము కూడా బడ్జెట్ పెంచి కొత్త వంటకాలని ప్రతి వారం కూడా మీ ముందుకు తీసుకొస్తాం అనమాట. సో మనకి నేను అప్లోడ్ చేస్తూనే ఉంటా. కాకపోతే వీడియోస్ అన్ని కూడా బ్యాచిలర్స్ వండుకునే విధంగానే, అంటే బ్యాచిలర్స్ లో ఉంటాయి కదా ఈ పోపు దినుసులని కానీ ఈ ఉప్మా రవ్వ, సో వీటితోనే చేసుకునే విధంగా నేను చేసి అప్లోడ్ చేస్తాను అనమాట. ఖాళీ టైంలో సరదాగా వండుకోవచ్చు. సో ఇది కొంచెం బెల్లం ఉంది కదా, ఇంకొంచెం ఉంది, ఇది కరగాలి. కరిగేంత వరకు కొంచెం టైం పడుతుంది. సో అంతవరకు మనం వెయిట్ చేయాలి. బెల్లం వేసుకున్నా కదా, బెల్లం అంటే కరిగిపోయింది కూడా.
సో నెక్స్ట్ ఇందాక వేయించుకున్నాం కదా నూనెలో ఈ రవ్వని అందులో వేస్తున్నా. ఫ్రెండ్స్ నేను అంటే సండే టు మండే టు ఫ్రైడే ఈ రేంజ్ లో వీడియోస్ పెడతాను నేను చెప్పట్లేదు. సో నాకు ఖాళీగా ఉన్న టైంలో నేను చేసి అప్లోడ్ చేస్తూ ఉంటాను. దాదాపు వీక్లీ 2 or 3 వీడియోస్ నేను అప్లోడ్ చేస్తూనే ఉంటాను అనమాట. సో వాటిని మీరు మిస్ అవ్వకుండా చూడాలంటే సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, కామెంట్ కూడా చేయండి, టేస్ట్ ఎలా ఉందో మీరు ప్రిపేర్ చేయండి. ఇంకోటి ఏంటంటే ఫ్రెండ్స్, బెల్లం వేస్తాం కదా, సో ఆ క్వాంటిటీ తగ్గడానికి నేనంటే ఒక 200 grams సుమారుగా దానికి ఒక 1/4 kg బెల్లం వేసాను అనమాట. సో ఇలా చేయండి. ఇంకోటి ఏంటంటే బ్యాచిలర్స్ ఉండే చికాకు ఏంటంటే ఒకడు బెల్లం తిరుగుతూ ఉంటే ఇంకొకటి తింటా ఉంటాడు అనమాట. సో మీరు అలా తినేసి దాన్ని అలా తినేసి చేసిన తర్వాత అరే వీడు చెప్పినట్టు చేసినరా అయినా కానీ టేస్ట్ లేదురా ఇది అవ్వని వీడి కింద కామెంట్లో తిట్టమాగండి. ఎందుకంటే దానికి తగ్గట్టుగా ఉంటేనే టేస్ట్ కూడా చాలా బాగుంటది అనమాట. సో ఇది కూడా అలా ఉంటేనే బాగుంటది. అందుకనే తినకుండా కొంచెం దాన్ని నోట్లే లైటింగ్ పడట్లే ఇట్లా పెట్టి అసలే ఆడియన్స్ కి అసలుకే లైటింగ్ లేదు మన దగ్గర బడ్జెట్ లాగా. సో మీరు తిట్టకండి, అదే చెప్పాలనుకుంటున్నా. సో ఇంకాసేపు అయితే ఇది కొంచెం ఇట్లా ఉంది కదా, కాసేపు అయిన తర్వాత ఇది మంచిగా గట్టిగా ఉంది. సో మనం తినొచ్చు. అంటే యాక్చువల్గా ఏం సో కాసేపు ఇట్లా వేగిన తర్వాత ఇది టేస్టీగా ఉంటది అనమాట. సో ఇంకోటి ఏంటంటే మన దగ్గర ముందే చెప్పాను కదా. సో ఫ్రెండ్స్ చూసారు కదా రాకెట్స్ ఎలా తయారు చేయాలో. సో ఇలాంటివి మళ్ళీ చేస్తూనే ఉంటారు. చెప్పాను కదా బడ్జెట్ లేదు, సో అందుకే మేకప్ లేదనమాట. ఇలా చేసుకుని మీరు కూడా సో ఇలాంటి వంటకాల కోసం రవితేజ నాగినేని ఛానల్ సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి, కామెంట్ కూడా చేయండి. పెద్ద ఇదే చెప్తాను, బోర్ కొట్టండి. ఎందుకంటే సబ్స్క్రైబ్ చేయడం చాలా ఇంపార్టెంట్ అనమాట. సో ట్రై చేయండి, గంట మీకు చేయండి చెప్తాను. తింటమే కదా ప్లేట్ లో పెట్టుకోండి. దీని డెకరేషన్ లో ఇవన్నీ ఎందుకు చెప్పండి, మనకి బ్యాచిలర్స్ లాగే ఉన్నాం. దీన్ని ప్లేట్ లో వేసుకొని ఇలాంటి డిజైన్ ప్లేట్ లో వేసుకొని మధ్యలో పెట్టుకొని దాని పక్కన ఇటేపో బాదం పప్పు, ఇటేపో పిస్తా, దీని మీద కిస్మిస్ వేసి వావ్ చాలా సూపర్. ఇలాంటి ఒక 2 స్పూన్ తీసుకొని మా ఫ్రెండ్ గాని పిలిచారే తిండి చెప్పాలంటే వాడు ఇట్లా వావ్ సూపర్ అని వాడు అంటాడు కదా. సో ఇదంతా సోదని చెప్పండి చేసిన ప్రాసెస్ అయితే ఇది. టేస్ట్ ఎట్లా ఉంటుంది అనేది తిని చెప్పేస్తాను, నేను తిని చెప్తాను. యాక్చువల్ గా అయితే తినే ముందు ఇంత టేస్ట్ ఉంటుందా అని డౌట్ కదా, కానీ ఇప్పుడు నాకే అనిపిస్తుంది చాలా టేస్ట్ ఉంది ఇది. ఆ బెల్లం కానివ్వండి, ఆ మిల్క్ వేసాం కదా, బెల్లం మిల్క్ కానివ్వండి సూపర్ ఉంది అనమాట. సో ఇంకా మీ దగ్గర బడ్జెట్ ఉందనుకోండి, ఇంట్లో కొంచెం ఆ పప్పు అవన్నీ ఉంటాయి కదా, అన్ని వేసుకోండి, నెయ్యి వేసుకోండి, ఇవన్నీ వేసుకుంటే అదిరిపోయింది అనమాట. ప్లస్ అనేది ఇది అయిపోయింది. మేము మా ఫ్రెండ్స్ మేమైతే కూర్చొని కుమ్మేస్తాం. మీరు కూడా వీడియో చూసారు కదా, ట్రై చేయండి. ఈ వంటకాలు ఈ రోజు సమాసం. మరి నెక్స్ట్ వీడియోలో ఈ కొత్త వంటకంతో మీ ముందుకు వస్తుంది రవితేజ నాగినేని.